오늘은 최근 자연재해가 가장 많이 발생하는 나라 10곳에 대해 알아보겠습니다. 먼저 필리핀은 태풍과 지진이 빈번하게 발생하며 화산 활동이 빈번합니다. 그 다음으로 인도네시아는 화산 폭발과 지진으로 인한 쓰나미 위험이 높습니다. 미국도 허리케인과 토네이도, 산불 피해로 상위에 위치하고 있습니다. 방글라데시는 매년 홍수와 사이클론으로 막대한 피해를 입습니다. 중국 역시 홍수와 지진, 태풍 같은 자연재해가 자주 발생하는 나라 중 하나입니다. 멕시코는 지진과 허리케인의 영향을 많이 받고 있으며 일본은 빈번한 지진과 쓰나미, 그리고 태풍으로 많이 알려져 있습니다. 인도는 여름철 폭우로 인한 홍수와 폭염, 가뭄의 피해가 큰 편입니다. 호주도 사이클론과 산불, 가뭄 피해가 큰 나라입니다. 마지막으로 베트남 역시 태풍과 홍수의 영향을 자주 받는 국가입니다. 이상 자연재해로 많은 피해를 입고 있는 나라 상위 10개국에 대해 알아봤습니다.